আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আমার বাড়ি অইলো গিয়া সিলেট দক্ষিণ সুরমা শিলাম। আমরা তিন ভাই তিন বইন, বাবা নাই, মা আছইন, আমার স্ত্রী আছইন, এক ছেলে এক মেয়ে। মেয়ে 4 বছরর, আপনারা জানইন, ফাতেমা মোশাররফ ঈশা, ঈশা মিডিয়া প্রোডাকশন নামে আমার প্রোডাকশন হাউস। আর ছেলে 2 বছরর ফারদিন মোশাররফ ঈশান। মিডিয়া আসলে 2000 সালো আমি আইছি। আমার নিজর রচনা এবং পরিচালনা একটা নাটক আছিল, নাটকর নাম, আমি যখন শুট করি 2000 সালো, এটার নাম আছিল চোখের জল। নাটকটা আমার মার্কেটিং করতাম পারছি না, তো মার্কেটিং না করার কারণে আমি অফ অই গেছিলাম। 2001 সালো আমার প্রথম নাটক বার অইছিল সুরমা নদীর তীরে, চম্পক সরকারের রচনা পরিচালনায়, প্রযোজক আছলা বর্তমান খনা মিয়া এবং তেরা মিয়া, আমরার ফারুক খান কয়েস ভাই এবং সৈয়দ ভাই। তো প্রথম আমার যেটা মার্কেটো আইছে, এই নাটকর নাম আছে সুরমা নদীর তীরে, ওগু দি আমার অভিষেক অইছে আর কি। এই পর্যন্ত প্রায় 22 বছর ধরিয়া নাটক করলাম। প্রথম দিকে তেমন একটা নাটক অইতো না, মাসো একটা দুইটা বা 2 মাসে একটা। কিন্তু যখন ইউটিউব আইলো, দেখা যায় একদিনে দুইটাও করা লাগে কোনো কোনো সময়। তবে আমি খুব কম দুইটা করি। যখন দেখা যায় যে চ্যানেলগুলা খালি যায়নি বা কোনো চাপ আছে বা কোনো দিবস আছে, হিসাবে সবরে সুযোগ দিতে গিয়া দুইটা করি। আর নাইলে বেশিরভাগ আমার একটা নাটক করা হয়। ফ্যামিলি সংখ্যা আমি আগে তো কইলাম যে আমরা তিন ভাই তিন বইন। আমার আম্মা আছইন, আব্বা নাই। আমার শাদি করছি শিলাম ইউনিয়নো, ডোংশ্রী গ্রাম, আর আমার বাড়ি অইলো নিজ শিলাম গ্রাম, শিলামর ভিতরে। আর আমরা, আমার স্ত্রী, এক ছেলে এক মেয়ে। ফ্যামিলি ব্যাকগ্রাউন্ড আসলে ভাই, আমার ফ্যামিলি ব্যাকগ্রাউন্ড খুব ভালা নায়, কারণ আমার আব্বা একজন কৃষক মানুষ আছলা, এমন এক মানুষ, সহজ সরল মানুষ আছলা, পাশর গ্রামর মানষেও তানরে খুব বেশি চিনতো না। আর যখন আমরার জন্ম অইলো, আমরা একটু বড় অইলাম, এই টাইমে আমার আব্বা 7 বছর সৌদি আরব আছলা। আর আমরা তিন ভাইর মাঝে আমারে তো আপনারা শাহেদ মুশাররফ থাকি কটাই মিয়া বানাইছইন। আমার দুই ভাই দুইজন অইলা গিয়া আপনার চাকরিজীবী, চাকরি করতা। বড় ভাই গত নির্বাচনো মেম্বার পদপ্রার্থী অইয়া পাশ করছইন, বর্তমান রানিং মেম্বার আহমদ আলী, শিলাম 7 নং ওয়ার্ডর মেম্বার। আহাদ আলী অইলা গিয়া আমার মেজো ভাই, তাইন অইলা গিয়া একটা অটো রাইস মিলর ড্রাইভার। আমি আসলে খুব দরিদ্র ফ্যামিলি থাকি উঠিয়া একজন মানুষ। আসলে আমার এইলা বিত্তশালী, আমার খুব চাকরিজীবী কোনো ফ্যামিলি বা লন্ডন আমেরিকাত আমার ফ্যামিলির মানুষ আছইন, যে কোনো মানুষ নাই। আমরা তিন ভাই দিয়াউ আমরার এই সংসার, ওউ হিসাবে আর কি আমরার ফ্যামিলি ব্যাকগ্রাউন্ড খুব ভালা আছিল না, আর এখনো নাই। এখনো যে আপনারা যা মায়া করইন, ইউটিউব টিউটিউবে যা পাই, ওউ চলাফিরা করি আর কি ওখান দিয়া। পুঞ্জি তার দিলে গেলে না নি। ইনকাম অইলো কি, প্রতি মাসো, আমার দুইটা ইউটিউব চ্যানেল, একটা অইলো ঈশা media YouTube channel, আর একটা কটাই TV YouTube channel, এবং ঈশা মিডিয়া একটা পেজ আছে। পেজে আর ইয়ে মিলাইয়া মোটামুটি সব খরচ উরচ দিয়া 1.5 লাখ টেকার মতো বাঁচে। আর আমি তো বাইরা কাজ করি, আমি 20 দিনর মতো বাইরা কাজ করি, তো খরচ উরচ দিয়া প্রায় 2.5 লাখ টেকা, প্রায় 2.5 লাখ মতো মান্থলি আমার ইনকাম আছে আর কি বর্তমানে। ভবিষ্যৎ চিন্তা আসলে বড় কুন্তা না। ভবিষ্যৎ চিন্তা অইলো গিয়া আমি আগামীতে নির্বাচন করমু দক্ষিণ সুরমা উপজেলা। আমি দক্ষিণ সুরমা উপজেলা শিলাম ইউনিয়নর একজন ছেলে। আমি দক্ষিণ সুরমা উপজেলার চেয়ারম্যান পদপ্রার্থী হিসাবে প্রতিদ্বন্দ্বিতা করমু। যদি আমি, আমার একটা চেয়ারও আছে, আমারে আমার দক্ষিণ সুরমার মানুষ তথা বাংলাদেশর মানুষ কউক্কা আর বিদেশর মানুষ কউক্কা, সবে আমারে ভালা পাইন। আর এই ভালোবাসার যে লালচ, এগু ছাড়তাম পারলাম না। আমি চাইরাম যে এই ভালোবাসা থাকিয়া যদি আমি নির্বাচন করতাম পারি আর আমি নির্বাচিত অই, তাহলে মানুষর কান্দাত যেভাবে থাকতাম ইচ্ছা আছে, এর চাইতে বড় পরিসরে থাকার চেষ্টা করমু আর কি। তো আমি আগামী দক্ষিণ সুরমা উপজেলার নির্বাচনও বি কনফার্ম আমি নির্বাচন করমু চেয়ারম্যান পদপ্রার্থী। আর দর্শক সম্বন্ধে একটু কইমু, আমি আবার, আমি সিলেট দক্ষিণ সুরমা শিলাম ইউনিয়নের একজন মানুষ। আমি আগামী দক্ষিণ সুরমা উপজেলার চেয়ারম্যান পদপ্রার্থী মনস্থ করছি। যদি সবর ভালোবাসা পাই, ঠিক সময় মতো আপনারা দক্ষিণ সুরমা যারা আছইন, সবর গেছে যাইমু। আর বিশেষ করি দেশ এবং বিদেশ যারা আমার দর্শকবৃন্দ আছইন, আমার লাগি দোয়া করবা, আমার সময় মতো আমার সহযোগিতা আপনারা সবে করবা, পরামর্শ দিবা কিভাবে আগুয়াই যায়। বালা মানুষর মতো একজন মানুষ অইয়া আগুয়াইতাম চাইরাম, যেলা আমার দ্বারা কেউর ক্ষতি না হয়, আমার দ্বারা যেন ক্ষতি না হয়, লাভ হয়, ও দৃষ্টিভঙ্গিতে আমি আগুয়াইমু। আপনারা যেন থাকবা, আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।